犀利！遲啲去日本要換嗰把刀先得。換就唔係陶瓷咯。你整把俾我啊！好啊，我整把好大把嘅，整把正常3得。依家我哋出發去斷刀啊！交俾呢位師傅啦。係啊，我話整把刀俾你用噶。係啊，多謝你。唔知會整成咩樣？應該都好失敗啊會。唔緊要啦，你整嘅我都會用嘅。最緊要嚟就得啦，個樣唔係問題。你自己磨磨佢，佢會教你磨噶啦。佢會幫我磨噶啦。White triangle 啊。哦，佢寫㗎 ，email 寫㗎。上堂啦。知られざる担当の世界。如果整筆手鋼刀，就只可以由頭去到中段，之後就要換另外一個杯，一路做落去。但係鐵刀呢，就可以由頭體驗到尾啦。課程最開始，師傅就教我哋會用最多嘅機械鐵錘。You put heel on the ground and do like this. 師匠の実演。We'll start hammering when the knife gets the orange color, the half of knives. これ赤まってないですけど一回叩いてみます。 So he will just demonstrate. 師傅就示範點樣捶打燒紅咗嘅鐵。実践の試作。師傅示範完，就到我用普通鐵片燒熱捶打啦。依家就講解點樣將鐵片捶打寬扁到合適嘅大細。Try to overlap each spot. でもずっとこう回しながらいろんなところを And hammering along this line. 本番作業。用實物高碳鋼鐵片捶打啦。俾我打到成把柴刀咁添，唉！師傅手把手教。 You hammer this part a little bit more. And then 再接再厲。師傅教完，終於都打返直少少啦。都係要師傅出手修正，連刀柄位都要執翻正啊！唉，陰功，仲要出動埋手錘添啊！
除到合適嘅大小之後呢，就要燒到大約1000度，跟住呢，就放喺度回復返室溫，然後就係靠手錘打啦，去除鐵片表面嘅氧化物。And then hammer. Revolve. 佢叫我哋好似仇人咁打。 Imagine your haters here. Then flip it and this side. Either way, fine. You keep going the one surface, whole surface, and then flip it. Or yeah. 哦，其實都唔容易㗎，鐵片會好似彈弓咁樣，係咁彈走把錘。手工去除氧化物之後呢，就係咁樣㗎啦。 Imagine. 理想ですが、とりあえず叩いた後が全部。手除完之後就用機械錘更精細咁樣去除氧化物。呢個步驟都係冷電加壓嘅手段。用機械切割鐵片成3德刀嘅形狀。然後就係做最後一次嘅冷斷啦。要小心喎，唔可以除得太近刀刃同埋刀背位置，否則變咗形就冇得補救㗎啦。 Put your knife first, then start it. And make sure completely stop your hammer and remove the knife. 經過咁多訓練之後，終於都穩定好多啦喎。但係都仲係要師傅補喎。冷斷完之後呢，就係打磨刀刃同刀背啦，消除所有不平整。碎火前要塗上特製嘅燒土，用嚟確保刀身均勻受熱。Dry both sides. 師傅示範一次先，碎火後浸凍水，要2秒之後拎返上嚟，再放入暖水。首先要燒熱刀背，然後就再到刀刃，大概1300度左右。冷浸，完成。碎火之後呢，就要盡快放返入焗爐度，保持150度，回火，穩定分子結構。點啊？覺得斷刀難唔難啊？超難，尤其是控制佢嗰個 hammer 嘅速度。基本上咧，你踩落去，佢係唔會慢慢開始喐嘅。你要踩到一踩到佢肯喐咧，就已經砰砰砰砰砰，跟住你係要即刻放輕力嘅，跟住先會變咗有頻率你要嘅係咁樣，咁難咯。你覺得如果唔用個鉗，淨係用隻手去推嘅話，會唔會容易啲啊？
會容易爆手指啲咯。我見師傅係咁幫你調整咗勁耐喎。係因為揸住個鉗，你會控制唔到嗰個水平，因為嗰個鉗有少少斜，佢嗰個 hammer 唔係平面嚟嘅，其實有少少弧位嘅。你只要有少少唔平，你隻手同把刀唔係平面咧，佢就會不停彈，或者即刻走位控制嗰度。我見你把刀係咁喺度彎咗向上，嗰個就已經係揼嘅位唔平均先會導致，同埋有時嗰個力度壓咗落去，係咪？壓咗落去令到佢翹起，咩力度？壓咗落去。即係一來嗰部機 set 嗰個高度係我哋要自己就啊，可能佢哋一擺腰間就係一個好平衡，即係好平面嘅位，但係我哋即係我同我外國人都係高啲啦，咁要控制嗰個位咧就彎低腰坐低嘅，但係你一彎腰個人其實就唔 stable， 即係你揼下之後咧就會開始走位。こう入れる時の火花がスパッとします。先ほどみたいに。こうやってしまいがちなんですけど、3パーとか4パートに分けてもらって、こういうふうにやった方がいい。Sharpen that one part, and the next part, like this. Then divide 4 parts. 將刀刃兩邊打磨到同一斜度。當打磨到見到有明顯火花，就即係磨到高碳鋼嘅部分。又係師傅嘅補救時間啦。Like this. You only do it and then put your knife 45 degrees from the 磨刀就唔多講啦， just 大家睇下師傅點做啦。 forward. Then start sharpening. Use full sharpening stone. ここを強く握ってしまうとこういうグラスが生まれ If ます。 you hold and grip the knife firmly, the knife will shake. 軽く握りますけど、もうこのつもり。ここだけ押さえてたら絶対グラつかない。Is also push no knife. 點啊？食飽飯都冇氣冇力咁嘅。最後就係打磨刀刃位置。師傅話要13.5度，但係佢話佢都做唔到。っていうのをできるだけ砥石の中心に力が入るように。慢慢磨，唔好太 Q 啊！ 然後就係刻上自己個名啦。 Straight and the hammer straight. You get straight line. 傾けれ You ば tilt the chisel and then hammer straightly. You can make a dot or triangle, small triangle. 傾きがちょっと浅いと長い三角。 Then you tilt lightly. You get the like this one. A tilt, 少し傾けて tilt chisel a little bit, and then hammer lightly, and then guide chisel like this, and you can get the こういうことがで curved きま line. す。はい It's very difficult. うん So「有師傅示範咗個漢字，我即刻模仿，都有幾成次㗎。師傅都話有啲料到啊！使乜講？流れの角度が分かったから、はいはい、そこの三角
の使い方がもともとうまかったんで。はいはいはい。日本人普段から使うんですもんね。そうそうそう。隠し比率。但係到咗真正刻落把刀度嘅時候呢，因為刀嘅硬度唔一樣，結果就冇咁靚啦。第一次整算係咁啦，OK 嘅。別の購買者。You how the good width you Oh, prefer. yeah. Yeah. Okay. 裝埋刀柄。大功告成。近く close to your finger から and then start 外 cutting に逃がす。 and then cut to going ちょっと outside. クロスしてこう割とクロスしてできたらちょっと切紙測試鋒利程度先。 Lower そのままここからここまで using chin to top. 哇！估唔到理得咁緊要。下一集我哋會去古街道馬龍宿同埋下呂溫泉，嗰度係日本三大名泉之一。仲有得食飛驒牛添啊！好鬼期待啊！下集見。